สวัสดีครับ มื้อนี้หมารวยพามาตามแนวทางของแม่ออนจันทร์คนถืกรางวัลที่ 1 นะครับ งวดนี้เพิ่นได้แนวทางดีๆ ของครูบาอาจารย์มาฝากเด้อนะครับ พระอาจารย์เล่าความฝันสู่แม่ออนจันทร์ฟังนะครับ ฝันดี เป็นตามีโชคอยู่ว่าซั่นนะครับ เพิ่นกำลังเฮ็ดกำลังสร้าง เพิ่นกำลังสร้างไอ้หอนะครับ หอพระเนาะนะครับ เป็นหอกลางนะครับ ลองไปติดตามว่างวดนี้ภูมิเจ้าที่เพิ่นให้ยายบ่นะครับ หรือเลขหลวงพ่อเพิ่นฝันแบบใด ไปติดตามกันเลยครับ ก็หยิบไป ก็ขอเพิ่นให้ได้อันนั่นเด้อปู่เอ้ย ว่าซั่น ให้ได้มาสร้างมาแปลง ให้ได้ปลุกขึ้นงามๆ ว่าซั่น ครับ อันยายก็มีโชคหั่นเด้เนาะ ขออยู่หอนี่เด้เนาะ เออ ถืกรางวัลที่ 1 ก็ขออยู่นำธาตุพ่อใหญ่นั่นล่ะ โอ้ ธาตุพ่อใหญ่ เออ กับ หอเนี่ย อันมื้อนั้นไปกวด เออ ไปกวดเนาะ ไปกวดอันหม่องอันธาตุหม่องหยังเพิ่น เออ ธาตุ ธาตุ ก็เลยว่า โอ้ย อันพ่อใหญ่น้อยเอ้ย พ่อใหญ่นายเอ้ย พุ้นนะ เพิ่นชื่อนายเนาะ ครับ คนอื่นเล่นก็ชื่อน้อย เจ้าก็ให้ข้อยถืกรางวัลที่ 1 ในเปียงเนาะ ข้อยจั่งสิได้อันทำบุญหาเจ้า ว่าซั่น ว่า บัดนี้ อันอีพ่ออีแม่ก็เดยว่าซั่น กัน เพิ่นก็อยู่นำกันล่ะ ธาตุแต่กี้ บัดมาเฮ็ดบุญแล้วก็เลยแยกออก อันมาเฮ็ดที่ตั้งธาตุ มันบ่มีหม่องตั้ง อยู่หม่องของยายอยู่ ก็เลยย้ายออกไปอยู่นำหม่องอันทางหนองพุ้นแหม ครับ เออ มาฝันได้ยายจั่งใด๋ มันเลยบ่ทันได้ฝันเลย ว่าอันฝันว่าเลยได้รางวัลที่ 1 ฝันว่าจั่งใดยาย บัดนี้บ่ฝันหั้น คิดอยากซื้อ อ๋อ อันที่รางวัลที่ 1 เนี่ย เออ คิดอยากซื้อ 411 แต่ว่าได้ยินนั่น อ้ายอัน อ้ายลำล่ะ เออ เว้านำแหน่ ยาย อัน ข้อยสิซื้อ 411 อยู่ เพิ่นว่า เพิ่นว่า มา กูคือมักแฮงแท้ พอดีเขาก็เลยมาขายลอตเตอรี่ พอดีเขาก็ย่างมาเฮียนแม่ผาน่ะ เอาบ่ ว่าซั่น ลอตเตอรี่ ว่าซั่น บ่ ข้อยซื้อยามใดก็บ่ถืก เพิ่นว่า ข้อยบ่เอาดอก ลาวก็เลยย่างมาหา ก็เลยถามว่า เอ้า อัน มี 411 บ่ มีห้าใบบ่ ก็เลยว่าจั่งซี้ คือสามใบมีบ่ ก็เลยว่าเนาะ บ่ มันมีใบเดียว พุ้นนะ เอ้า คือมีน้อยแท้ ก็เลยว่าจั่งซี้แหละวะ แล้วมันมีใบเดียว แม่อัน แม่ พุ้นนะ พ่อใหญ่แดงว่า เออ เอาใบเดียวก็เอามา บัดซื้อแล้ว ก็เลยนำคืน เลยมานอน พุ้นดอก เอา จั่งมาฝัน ก็เลยฝันว่านายธนาคารเอาเงินมาให้นั่นล่ะ อันเอามาแล้วมากองจุ่มกุ้มไว้นะ ก็เลยหอบเข้ามาใส่ตัก ชุดอันสามใบนั่น เออ มันผิดตัวเดียวเนาะ ครับ ของเขามันเป็นอัน 519 เออ ซุมมันน่ะมันก็ถืกมาหมดเด้ บัดนี้ของเฮาบัดเป็น 517 โอ้ย ว่าซั่นดอก ยายก็เลยถืกกัน ยายก็กวดเอาเนี่ย ได้ เลยได้ใบหนึ่ง เออ ได้ 6 ล้าน กวดเข้ามามันเลยได้ 6 ล้านน่ะ อันมันเลยถืก ได้ยินยายว่า ดวงของผมเช่นนั้นว่า อัน ยายฝันว่านายธนาคารมาให้ 18 ล้านเนาะ เมื่อนั้นเนาะ เออ ยายบ่เอาเนาะ อัน 18 ล้านน่ะมันเป็นจั่งซี้ เออ คือจั่งอาจารย์นี่แหละเพิ่นว่าเนาะ ห้วย อันถืกกัน 18 ล้านก็มาสร้างอันมุงหลังคาให้แหน่เด้อ เพิ่นว่า เออ บัดนี้เลยไปยามบ้านเพิ่นเด้บัดนี้ ครับ ไปอัน พากันไปอันยามเพิ่นนั่นล่ะ เออ พอไปแล้วบัดนี้ เอ้า ก็จะมันคือความฝันแดงศาลาเพิ่นนั่นแหละ เออ มันก็มีใต้น้ำใต้สาแหม แม่น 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 บัดนี้เพิ่นก็เฮ็ดขึ้นเสาสักลากเนาะ เพิ่นบ่ทันได้มุงแหม แม่น ยายเด้อ ซั่นมุงกัน เออ บัดนี้บ่ทันได้มุง เอ้า ก็สมมาคือกักคือแน่แท้อาจารย์ แต่ว่าผู้ข้ามันนอนวันศีลนั่น ไปนอนอยู่หั่น เพิ่นเลยว่าหั้นถืก 18 ล้าน ให้อันมาสร้างหลังคาให้แหน่เด้อ แต่ว่าปูหินศิลาไว้แล้วนะ เพิ่นว่า ครับ บัดนี้มา 18 ล้านบ่มี ก็เลยว่า เออ จั่งใดเพิ่นก็มาบอกเลข แต่ว่าเป็นอัน ปีนั้นคือจั่งไปนอนฝันนี่ ว่ามันคิวคัก แม่นอยู่ยาย ถืกซุงวดซุงวดนะ โอ้ แต่ว่าเพิ่นเฮ็ดอัน มีปีนี้บ่ค่อยฝัน ไปนอนอยู่วัดบ่ฝันจักเทื่อ เด้ แต่ว่า 22 มันถืกเนาะแม่เนาะ 22 ว่าฝันดีอยู่เด้เนาะ 22 นั่นก็อัน ซื้อนั่นล่ะ บ้านเลขที่ 122 รถแล่นเข้าเฮือน ในฝันน่ะ เขาขี่รถเข้ามาด่าเขา เขาก็บ่หนีแหม เด้ เอ้า จั่งใด๋เลขก็ออกอยู่ คือได้ยินแต่ว่าอันยังก็ 50 30 ว่าแต่ก่อน ฮะ 50 กับ 30 อุ้ย คิดซื่อๆดอก โอ้ คิดซื่อๆ บ่ยาย ยายบ่ได้ฝันบ่ คิด แต่ว่าอัน บ่ได้ฝัน ได้ยินหลวงพ่อบอกว่าฝันเกี่ยวกับยายอยู่ ฮะ อาจารย์ทองดี เออ เพิ่นก็ฝันเกี่ยวอยู่ ฝันว่าใดก็ยาย อัน เพิ่นก็สอนว่า เพิ่นว่าเพิ่นฝันว่าอัน ไฟไหม้จีวรเพิ่นล่ะ ข้อยก็เลยมาจับมือเจ้าหั่นนะ จั่งใด๋จั่งอันนั้นนะเพิ่น ก็จื่อความเพิ่นบ่ได้ปานใดดอก โอ้ ผมสอนเพิ่นอยู่ เพิ่นบอกให้ฟังอยู่ ผมสอนเพิ่นอยู่ เออ เพิ่นฝันว่าไฟไหม้วัดป่าอัน พูดอยู่ไกลๆ แม่นว่าเดียวก็วัดไร่สมบูรณ์ เออ ไหม้เบิดเพิ่นว่า เพิ่นก็แล่นหนีมา มาเห็นพ่อยาย ไฟไหม้จีวร ไหม้ไอ้ใบสุทธิเพิ่น ใบหยังก็เอิ้น ใบอีหยังข่อยหมด ใบพระเพิ่น เออ ใบไหม้เบิดเพิ่นว่า เออ เห็นยายก็จับมือยาย โอ้ ยายซั่น ข้อยบ่เหลือหยังซั่น เออ ยายเลยว่า โอ้ย มีชีวิตเหลือก็ดีแล้ว หลวงพ่อว่าน่ะ เออ แล้วบอกผมฟัง แล้วมันเป็นเลขชื่อนำยายติหลวงพ่อซั่น เว้ย ไปเอานำยายเด้อซั่นน่ะ อย่าเฮ็ดซอยหลวงพ่อซั่น บ่แม่นมันสิออกอายุเพิ่นบ่ เจ้ ท่านสอนอายุเพิ่นเนาะ เออ อายุเพิ่นเท่าไหร่ฮะ เพิ่นได้เท่าใดแล้วข้อยก็บ่ฮู้จัก เว้ย มันก็สิไปสอนกันว่าซั่น ต่ออีก จั่งใด๋ก็ออกอายุเพิ่นเด้ ยายคิดว่าหั่นบ่ เออ ไฟไหม้จีวรเพิ่นเนาะ เออ ไฟไหม้จีวร ใบสุทธิ ใบหยังเบิดเลยเด้ บัดนี้ก็ไปซอยเพิ่นก็เลยว่า จั่งใด๋ข้อยลูบกำมือเจ้าอันนั้นแหละ ว่าซั่น เจ้ามาอันนั้น เจ้ แต่ว่า แต่มันถือเขาได้ไปสร้างอัน คืออยู่ยาย ศาลา แต่ว่าเพิ่นบอกบ้านเลขที่วัดนั่นให้อยู่เด้ ไผ อันใบตาตั้งใบหยังเข้ามาน่ะ เออ มันมีเลขที่ดอก แต่ว่ามีอันนั้นอยู่ มีอันใบแจ้งใบหยังอยู่ ใบเลขมันอยู่ ตัวใด 198 198 ทับ 44 โอ้ เดี๋ยวเขียนให้พี่น้องนำก่อนเนาะ เขียนไว้ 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 เฮาผู้เฮามัก อัน แต่ว่าเพิ่นฝันเกี่ยวมันก็สิอยู่นำเพิ่นหั่นล่ะ เออ เดี๋ยวไปเอาอายุเพิ่นนำเนาะ นี่ อย่างหนึ่ง นี่ อันอายุแม่นี่ก็ 77 เนาะ นี่แม่นี่ นี่ผมไปเอานำหลวงพ่อมานี่ ผมจดไว้แล้ว หลวงพ่อเอาให้ฟัง ให้เขียนไว้ ให้เขียนไว้ เพิ่นโทรมาหาเลยเด้ เด้ เออ แต่ว่ามันก็จำความเพิ่นฝันบ่ได้นะ เขียนไว้ เขียนไว้นะ เพิ่นนี่ ให้เขียนไว้ เอาเขียนให้นะ นี่มอง เทียมมันได้ ใบตาตั้งเพิ่นได้มานี่ อาจารย์ทองดีแล้วว่า นี่ล่ะ นี่ล่ะ ตัวนี้ล่ะ เดี๋ยวสิไปถามอายุหลวงพ่อเด้อบัดเนี่ย ถามอายุเพิ่น เออ เดี๋ยวไปถามอายุหลวงพ่อตัว แต่ว่ายายทันได้เนาะงวดนี้เนาะ บ่ทันได้ คือซื่อๆดอก เอาให้มันถึก สาม ให้ถึก 18 ล้านนี่ได้แม่บัดนี่ นี่ได้เฮ็ดนี่คือว่าอีหลีล่ะ ซอยหลวงพ่อตัว แม่น อันนั้นก็พอได้สร้างหั่นสร้างนี่แน่ว่าซั่นเด้ เพิ่นก็บอกไปซอยเพิ่นเฮ็ดนั่นล่ะ ว่ารวยเอ้ย ไปซอยหลวงพ่อเด้อซั่น เอาแต่ไปหาอาจารย์อ้นเนาะ เพิ่นก็ว่าอัน ก็อันเอาซองไปให้เพิ่นเนาะ เพิ่นก็เลยเอาแล้วเพิ่นเลยเอาซองพวกมาให้ถือกันรางวัลที่ 2 เด้อ เพิ่นว่า เด้อ โอ้ย ก็เลยจั่งซี้เนาะ อาจารย์นั่นอย่าให้ถืกหน่อยเถาะ อัน ให้มันได้สร้างโลด ว่าซั่น ให้ถืกรางวัลที่ 1 ให้มันได้สร้างโลด เลยว่าจั่งซี้ เพิ่นก็เลยว่า เพิ่นก็เลยหัวแล้วว่า อัน เพิ่นเลยว่าหม่องนี้เพิ่นนะ อัน เขาสิขายอยู่ล้านหนึ่ง เพิ่นว่า ไปเอาบุญเพิ่นก็ ออก ยอด ได้ไหม ประปาเพิ่นก็ ออกบ่ได้แมวหั่นเนี่ย เอาออกหมดแม่อัน แล้วว่าแล้ว ยอดประปาเพิ่น ผมเห็นว่าเพิ่นอยู่เมื่อคืนนี่ ปวดหลังแฮงเอิ้นข่อยเมื่อคืนนี่ ยอดประปาเพิ่นก็พากันมาซื้อ เอารวยคือว่ามาหาหลวงพ่อซั่น เลขเข้าบ้านหลวงพ่อออกเบิดว่าซั่นนะ เออ โอ้ย หลวงพ่อบ่ส่งซิกแน่นอนซั่นน่ะ ก็เลยมาถืกต้นอีกนั่นล่ะ เด้ โอ้ นำหลวงพ่อน่ะ ก็ซื้อมาแล้วก็มัก 8 ใส่เห็นไหม เด้ เด้ เออ แล้วถืกต้นอีก ว้า ดีเนาะยายแม่ มันซื้ออัน ซื้อ 598 59 หยังก็ 595 มันออก 895 เออ มันออก 895 ออกครับ ก็เลยซื้อ 5 อัน 98 โอ้ เลยถืกต้น ถืกต้น ก็เลยต้น เออ เฮาไปเอาเลขหลวงพ่อใส่เนาะ มันเลยซื้ออัน 50 บาท มันบ่เคยเล่น บ่เอาเลข ซุมื้อบ่ค่อยเล่นหลายเด้ แต่ลอตเตอรี่ก็ถอย ถอยลงหน่อยยาย ถอยจ้ะ อย่างนั้นก็บ่เกิน อย่าไกลมื้อไกลเว็นนี่มาเอาเด้อแม่เด้อ อย่าว่าที่อธิษฐาน เออ ขอนี่เด้อ เพราะว่าหลวงพ่อให้ข่อยมาเอานำเจ้าเด้ มันใกล้แล้ว เออ เพิ่นบอกให้ เพิ่นบอกว่ามาเอานำยายเด้อ ให้มันได้ซอยหลวงพ่อว่าซั่น มันฝันบ่ค่อยคิวปานใด มันคิวมานี่ล่ะ มันนี่มีแนวเฮ็ดอยู่ มันบ่ค่อยฝันได้นอนคู่มื้อนี่ เออ เดี๋ยวก็ฝัน นอนคู่มื้อนี่บ่ค่อยฝัน ไปฮอดปีใหม่ดอกยาย เพราะว่าหลวงพ่อลาวมีแนวเฮ็ด แนวเฮ็ดหอพระพุทธอยู่ เพิ่นสิสร้าง เพิ่นสิพาเฮ็ด เพิ่นสิพาเฮ็ดพาสร้างอะนะ ความหมายเลยว่า เพิ่นสิพามายกอัน แล้วเลยว่าฝันเห็นยาย มันเลขมันสินำยายล่ะ ค่ะ ให้มารวยมานำยายเด้อ ว่าจั่งซี้ ข้อยก็เลยได้มานี่ล่ะ นำวัดเพิ่นก็มีแต่แนวสร้างเนาะ เออ เอา เดี๋ยวไปเบิ่งอายุหลวงพ่อต้องเอาลงทีหนึ่ง เดี๋ยวไปเบิ่งอายุหลวงพ่อกัน อันไปไสก็สร้างไป